민주 씨, 랩을 통하시더라고요. 네, 도전해봤습니다. 아니 어떻게 동굴 살짝 넣어드릴 테니까 랩 한 소절 좀 부탁드려도 네, 짧게 해주세요. 예. 네. If you let me on that. 여러분 지금 무슨 상황이냐면요. 우리 민주 씨가 F 시작하자마자 원희 씨가 옆에서 아니 최대한 참다 나온 재채기에서 웃음이 터졌어요. 네. 오히려 감질맛이 더 나서 나머지 부분 이따가 들을 수 있어요. 들을게요. 너무 웃겼어.